ރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ މީސްތަކުންނަށް ބަސްމޮށުންތެރިކަން ދެއްވި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މީސްތަކުންނަށް އެންމެ ރިވެތި ބަހުން މުޚާޠަބު ކުރެއްވި އެކަލާނގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތުގަ އެކަލޭގެފާނު އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ކޯހުގަ ކިޔަވާދެއްވި އެންމެހާ އެދުރުން، އަދި އަޅުގަޑާއެކު ކޯހުގަ ބައިވެރިވި އެންމެހާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އެބައެއްގެ ހިތުގަވާ ޝުޢޫރުތައް އެންމެ ފަސޭހައިން ފާޅުކުރެވޭނީ އެބަޔަކު ވާހަކަ ދައްކާ ބަހުން. އެހެން ނޫންތޯ؟ އާދެ، މިއަދު އަޅުގަޑު ވާހަކަ ދައްކަން ހަމަޖެހިފާ މައުޟޫޢަކީ ދިވެހި ބަސް. އާދެ، ޝައްކެއްވެސް ނެތް. ދިވެހި ބަހަކީ އަޅުގަޑުމެން އެންމެ ލޯބިވާ އަޅުގަޑުމެންގެ މާދަރީ ބަސް. އެ ބަހަކީ އެންމެހާ ދިވެހިންގެ އެއްބައިވަންތަކަން ރަމްޒުކޮށްދޭ އެންމެ ބޮޑު އެއް ހެކި. ބަސްކޮށާރު ގޮތުން ބަލާލާއިރުވެސް ދިވެހި ބަހަކީ ވަރަށްވެސް މުއްސަނދި ބަހެއް. ކޮންމެ އެއްޗަކަށް ވަނީ ވަކި ލަފްޒެއް ދެވިފަ. އެހެން ނޫންތޯ؟ އެކެއްޗަކަށް ދެވިފާވާ ނަމެއް ދެވަނަ އެއްޗަކަށް ތަކުރާރުވެފާ ނުވާކަމީ ދިވެހި ބަހުގެ މުއްސަނދިކަން އަންގާދޭ ވަރަށް އަލިގަދަ ހެއްކެއް. ދިވެހި ބަސް ދެކެ އަޅުގަޑު ލޯބިވަނީ އެއީ އަޅުގަޑުމެންގެ ކާބަފައިން އަޅުގަޑުމެންނަށް ވާރުތަކޮށްދެއްވި އަގުހުރި ތަރިކައެއް ކަމުގަ ވާތީ. އާދެ، ދުނިޔޭގަ 6800 ބަސްވާއިރު، ކޮންމެ 14 ދުވަހަކުން އެއްބަސް އުވިގެންދާ ކަމަށް ދިރާސާތަކުން ދައްކާ. އަޅުގަޑު އެންމެ ދެރަވަނީ، އަޅުގަޑުގެ އެންމެ ލޯބިވާ މި ދިވެހި ބަސް އަޅުގަޑުމެންގެ އަތުން ބީވެގެން ހިނގައިދާނެތީ. އާދެ، ދިވެހި ބަހަށް ދިވެހިން ލޯބި ޖެއްސުމަށްޓަކާ އެންމެ ފުރަތަމަ ކުރަންޖެހޭ ކަމަކީ އެބަހަށް އިޙްތިރާމްކޮށް، އެބަހަށް ސަމާލުވުން. ދިވެހި ބަހަކީ މުއްސަނދި ބަހެއްކަމަށް ގަބޫލުކޮށް، އެންމެހާ ފަރުދުން އެބަހަށް ގަދަރުކުރުން. ހިތުގަވާ އިޙްސާސްތަކާ ޝުޢޫރުތައް އަނެކާޔަށް ފަހުމްކޮށްދިނުމަށް ދިވެހިން ބޭނުންކޮށް އުޅެނީ ދިވެހި ބަސް. އަޅުގަނޑުމެން ބޭނުން ކޮންމެ ކަމެއް އެބަހުން ކުރެވޭ. އަދި އަޅުގަނޑުމެން ހާމަކުރަން ބޭނުންވާ ޝުޢޫރެއް ފަސޭހަކަމާއެކު ދިވެހި ބަހުން ފާޅުކޮށްލެވޭ. ދިވެހިން އެހެން ބަހަކުން މުޢާމަލާތްކުރިކަން ހޯދުންތަކަކުން އެނގޭކަށް ނެތް. ވުމާއެކު އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ދިވެހިން މުޢާމަލާތް ކުރުމަށްޓަކާ އަބަދުވެސް ބޭނުން ކުރަނީ އަޅުގަނޑުމެންގެ މި ފަޚުރުވެރި ދިވެހި ބަސް. ދަންނަވަންތޯ، ދިވެހި ބަހަކީ އަޅުގަޑަކީ ކާކުކަން އަންގާދޭ އަޅުގަޑުގެ އެންމެ ގާތް އެކުވެރިޔާ. ދިވެއްސަކަށް ވީތީ ފަޚުރުވެރިވާ ފަދައިން، ބަހުގެ ހަމަތަކާ އެއްގޮތަށް ރީތި ދިވެހި ބަހަކުން ވާހަކަ ދައްކަން އެނގޭތީ އަޅުގަޑު އެއަށްވުރެ ބޮޑަށް ފަޚުރުވެރިވޭ. އާދެ، ދިވެހި ބަހުން ވާހަކަ ދައްކަން އާދަކުރުމަކީ ކޮންމެ ދިވެއްސެއްގެ ވެސް ފަރުދީ ޒިންމާ. ކުއްޖާ ހެދިބޮޑުވަމުން އަންނަ ވަރަކަށް އެކުއްޖާ ވަށާގެންވާ މާހައުލުން މީހުން ދައްކާ ވާހަކަތައް އަޑުއަހާ، އެ ބަސްތައް ނަކަލުކޮށް، އެ އަޑުތައް ނެރެ ބަސް ދަސްކުރަން ފަށާ. މިއީ ވަރަށްވެސް ބޮޑު ތެދު ހަގީގަތެއް. އެހެން ނޫންތޯ؟ އާދެ، ދިވެހި ބަހުގެ ހަމަތަކާ އެއްގޮތަށް ފަށުވިކަމާއެކު ވާހަކަ ދައްކަން އެނގޭނީ ދިވެއްސަކަށް. ވުމާއެކު، އަޅުގަނޑުމެންގެ މި ރީތި ބަސް އަޅުގަނޑުމެންގެ އަތުން ބީވިޔަ ނުދީ ދެމެހެއްޓުމަށްޓަކާ، ރިވެތި ދިވެހި ބަހުން ވާހަކަ ދައްކަން އާދަކުރަމާތޯ؟ އިނގިރޭސި ބަހާ ދިވެހި ބަސް މަސްހުނިކޮށް ވާހަކަ ދެއްކުމުގެ ބަދަލުގަ ފުރިހަމަ ދިވެހި ބަހަކުން ވާހަކަ ދައްކާ ބަޔަކަށް ވަމާތޯ؟ އާދެ، އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާ ހިތް އޮތީ، ދިވެހި ބަސް އާލާކޮށް ދިރުވޭނީ އަޅުގަނޑުމެން ދިވެހިންނަށް. މިއަދުގެ ޖީލުތަކުން ދިވެހި ބަހަށް ޝައުގުވެރި ކުރެވޭނީ ވެސް އަޅުގަނޑުމެން ދިވެހިންނަށް. ވުމާއެކު، ދިވެހި ބަހަށް ދިވެހިން ލޯބި ޖެއްސުމަށްޓަކާ، އެ ބަސް އިތުރަށް ކުރިއަރުވާ އާލާކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ވަސީލަތްތަކުގެ ބޭނުން އެންމެ އެދެވޭ ގޮތުގަ ކުރުމަށް މަސައްކަތްކުރުމަކީ ކޮންމެ ދިވެއްސެއްގެ ވެސް ވާޖިބެއް ކަމަށް ދެކެމާތޯ؟ ދިވެހިންނަކީ ދިވެހި ބަހަށް އަބަދުމެ ލޯބިކުރާނެ ބައެއް ކަމަށް ވާނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.